ওকে। আসসালামু আলাইকুম, আজান দি ফেলাইয়ে। শরবত তো ন হাই, বুট ভাজা চলের। নানি বের বউ ফাটাই দে। বউত মজা অইয়ে, মাশাআল্লাহ। মজা অইছে। মানে ওটা একটু মিষ্টি মিষ্টি অইছে। না, অন্যরকম একটা মজা অইছে। হ্যাঁ, মিষ্টিটা আর কি। সবগুলো দেখেন মশলা। মেথি, মেথি। ছাড়ি দে। ভিতরে কি আছে ভাই? আম্মু, কোনটাতে খরচ বেশি, ক্যাশে ইফতারি নাকি? মানে বুঝতে পারছি না। আসি যায় এক মাস নয়। কি অইছে? কি বাংলাদেশ? এই জনের প্রেসিডেন্ট মারা গেছে, তার তুমি জবাব দাও। জামাত। বাংলাদেশর মানুষ ফল হইলেও তো নোয়ার। চলত্তুন তরফ। এতাল্লাই তো বেগ্গুন তারেক জিয়ারে ভোট দিয়ে। না? তারেক জিয়া ভোট ফাইবার মতো যোগ্য মানুষ এতাল্লাই ভোট ফাইয়ে দে। দুইটা খাইছস, আরেকটা তোর বাকি আছে। কি জিনিস? চপ। পুরো আলুর চপ বেশি মজা লাগে, কিছু ন বুঝিলাম আমি। নামাজ পড়ে নাও। আমি আর আম্মু। Happy birthday to you, to you রে। Oh, happy. কি রে? আমি মস্কানি ভিডিও দিও না। সব কিছু কিন্তু মজা আছে। তোর তো ব্যাগ খানা মজা লাগে রে। ওটা। আমি তোর হাতে নাকি ডিমের একটু ঝোল বানাও দে। এটা দিবি। আলহামদুলিল্লাহ, শেলির উরুত্তুন আনিবে ইস্তারি আইন্যে, আনিবে মানে এই শেলির উর গুষ্টি। রাতে হানা টানা ন হাই, মানে ভাত টাত কিছু ন হাই, তো এহন আজি মানে সেহেরি হাইয়ুম। সেহেরি হাইয়ুম দে আসলে গরুর মাংস রান্না গইজ্জি, ফেফে দি, আলু দি, আর কিছু ন রাঁধি। আগর মুরগির মাংস আছে, দুই তিন ফেঁয়াজও দি, আর মাছ আছে, ইনো হ্যাঁ, যাইতো ন, এনে আছে, এনে আর কি। তে আজি অবশ্য 3টা বাজে, হনো দিন হান হয়, প্রত্যেক দিন 12টা 1টার দিকে হাই ফেলাই। আজি বেকলে ফোনে হতা হইতে হইতে সেহেরির টাইমে গিয়ে গো। এই দে সেহেরিত হাইম দেরি, বিসমিল্লাহ, আলা বরকতিল্লাহ। গরুর গোস্ত দি পেঁপে আমার খুব ভালা লাগে। আর গোস্ত ঝোলর ভিতরে পেঁয়াজ দিলে তো আরো সেই। মাশাআল্লাহ, সেরকম মজা অইয়ে।